น้องไม่เก่งกับน้องตอบดุดก็ดีฮะ ให้หล่าถามเลย อุ้ย หล่าว่าไง อันข้าวโพดนี่เป็นพืชหรือเป็นสัตว์ เป็นพืชครับ ผิดครับ โอ้ย มันเป็นหยังขนาด ข้าวโพดเป็นสัตว์ครับ บ้าเจ้ เอาเป็นหยังข้าวโพดจังเป็นสัตว์ ฮู้จักบ่ คือเอาเป็นหยัง เพราะว่าข้าวโพดมันมีหมอย เอาแต่จะสั่นเชิญเข้าคอกครับ ว้าย เข้าคอกจะได้ว่าเป็นเป็ดน้อย ฝากไว้กับพี่กับน้องเด้อนะครับ อีกปี ส่งมอบความสุขกับเบอร์ดีของปีกับศิลปินผู้นำทีมเจ้าของงานเพลงมหาชน 78 เพลงเท่ ยิ้มได้แม่เขาเป็นพ่อเป็นอาย ฮักสาวฮักแม่ ขอรอยยิ้มและเสียงปรบมือต้อนรับศิลปินนักพากย์คู่ โจ้ ยมนินทร์ จงแค่ฮักเพลง เอาเพลงฮักสาว มีฮัก มีเจ้า เอาเศร้าลง ผู้แก้มสมเธอ ดีใจนั้นเลิศ ทุกแม่ไปแม่แม่อายสิลง หัวใจสำได้ ขอเชิญที่ทำงานมือเปล่า มาเล่าคำถามกันมา กับงานเพลงอัลบั้มรำลึกถึงครู หัวใจคึดฮอด โจ้ ยมนินทร์ บอกมีธุระแต่โทรหา เพราะว่าติดหอ แลกเหรียญมาหยอดตู้โทรศัพท์ริมทาง อยากฟังเสียงหวาน เติมใจให้มีพลัง วันใดบ่เห็นหน้านาง ได้ฟังเสียงก็ยังดี อย่าได้รำคาญ หากพี่นั้นโทรมาบ่อย เห็นใจพี่หน่อย บ่ค่อยพบเจ้าสักที รอให้โทรหา รอแล้วกันสิ เบอร์โทรที่ทำงาน เคยได้ทำหาหรือยัง วันนั้นโทรมา ทำไมถึงรีบวางหู ข้างกายมีใครสัก หรือมีผู้ดับฝัน ที่เกรงใจเจ้า แต่ยามเหงาขอโทรคุยบ้าง ให้ใจมีหวัง ให้ชีวิตมีแรงใจ อย่าคุยนานนะ นอกตู้นั้นคนเข้าคิวมา เอาไว้มื้อหน้า เลิกงานสิโทรหาใหม่ บ่มีอิหยัง ขอฟังเสียงเติมแรงใจ วันนี้ก่อนที่วางสาย ขอฝากใจด้วยความคิดฮอด ขอเสียงเอฟซีผู้ ยืนเมาก็คงแม่นอ้าย มื้อเจ้าผูกแขนป้อนไข่ ได้ยืนฮ้องไห้น้ำตาพัง ตอนเขาเอิ้นขวัญ อ้ายยืนให้กัน กอดขวดเหล้าขาว ยืนมือในใจได้เขา อ้ายได้ยืนเมา เบิ่งเขากอดกัน ขอบคุณหลายๆ ครับ เอฟซี ทั้งใกล้ทั้งไกลนะครับ แฟนๆ นะครับ โอ้ย ดีใจครับ ด้วยความฮัก ด้วยความคิดฮอดครับ หัวใจคิดฮอดครับ หยุดยืนแล้วเป็นเก่าของพี่แดงจินตกรครับ มื้อนี้พี่น้องพากันอบอุ่นครับ วันนี้พี่น้องอำเภอจังหารเนาะ มายามพี่น้องทางบ้านพระราชม่วงลาด แม่น แฟนเพลงพี่น้อง เคยมาสถานที่ตั้งแต่หลายปีแล้ว แม่นบ่ ครับ มาเล่นอยู่หม่องนี้ ครับ อบอุ่นใจคือเก่าเนาะพี่น้องเนาะนะครับ มาวันนี้มาเช่นเคยกับหมอลำสายบุญคือเก่า ครับ เชิญชวนพี่น้องร่วมทำบุญนำกัน ไม่ใช่การเรี่ยไร แต่เป็นการร่วมต่อยอดนะครับ ต้นบุญต้นทุนน้ำพี่น้ำน้องครับ เงินทุกบาททุกสตางค์ มอบกับทางวัดเฮาเบิดทุกบาททุกสตางค์ อ่ะ พระเอกเขาลงไปหาพี่หาน้องแล้วแต่จิตศรัทธาเด้อพี่น้องเด้อ ทางนี้ก็คือ ร่วมทำบุญด้วยกัน ได้พริกจักบาทก็สิมอบให้ผู้ประสบภัยไฟไหม้ โอ้ ทางด้านป่าอยู่บ้านแม่ป่าเนาะนะครับ ไฟไหม้เบิด เฮ็ดมาตลอดชีวิต 60 70 ปีแล้ว อ่ะ ลงไปนะลูกเด้อ นะครับ ร่วมทำบุญด้วยกันต่อยอดต้นผ้าป่าต้นเงินบ้านเฮามื้อนี้ พร้อมกับผลงานเพลงครับ สาวแหล่มาบ่ สาวแหล่ ทั่วจ้าดฟาดขึ้นเลยครับ ม่วนแล้ว ม่วนแล้ว ขอเสียงเพื่อนบ่มีผัวเนี่ย ขอบคุณพ่อครับ ขอบคุณบ้านคิว พ่อบ้านคิว โอ้ แต่ยังอยู่แต่ครับ มาเปย์ อยากจะมีคู่ใจ